আসসালামু আলাইকুম। সেলিনা খাতুন শেলি, সবে আমারে আজকে শেলি নামেই চিনইন। তো আমি এখান থাকি যারা ভিউয়ার্স আছইন, সবরে অসংখ্য শুভেচ্ছা এবং ধন্যবাদ জানাইয়ার, কারণ আপনারার সহযোগিতায় আজকে গুটি গুটি পা করিয়া আজকে সিলেট টু লন্ডন আজকে এই পর্যায়ে আইছে। আর আশা করাম ইনশাল্লাহ ইন ফিউচারে আমরা অনেক দূর আগুইয়া যাইমু। তো আমি আছি বেলজিয়ামর এন্টওয়ার্পেনে। আর আমি, আপনারা জানইন কেনে কিতা নিয়া সিলেট টু লন্ডন তার যাত্রা শুরু করছে, আর কিতা করের, আপনারা সবই জানইন। তারপরে আমি আমার তরফ থাকি যে আমি কেনে এইটার প্রতি ইন্টারেস্ট অইলাম, এটা আপনারার সাথে একটু শেয়ার করমু যে নিশ্চয়ই কোনো না কোনো কারণ আছে। আসলে আমরা ফান করার লাগি, মজা করার লাগি আমরা ফেসবুক সবে ইউজ করি, এটা নতুন নায়। কিন্তু ব্যাপার অইছে যে আগে ইউজ করতাম আনন্দ ফুর্তির লাগি, কিন্তু সিলেট টু লন্ডন যেটা মঈনুদ্দিন ভাইয়ে তৈরি করছইন, এটা প্রথমে একটু জাস্ট মজা করি সবরে আনন্দ করার লাগি দিছইন, চিন্তা করছইন। এরপরে এটা ধীরে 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 এমন পর্যায়ে যার যে এটা এখন আমরা সবর একটা ফেভারিট জিনিস অইয়া দাঁড়ার ধীরে ধীরে। এখনো জনপ্রিয়তা শুধু বাড়তেই আছে। এটা সব আপনাদের দোয়া, আপনাদের দয়া, আপনাদের ভালোবাসা, আশীর্বাদ, যেটাই কইন। তখন আমরা এইটারে আমরা সবে মিলিয়া, আপনারা, আমরা, কারণ আপনারা জানেন যে viewers the power of all kind of success। সব সফলতা, সব কিছুর জন্য ভিউয়ার্স হইল আসল। আপনারা সহযোগিতা, আমরা সহযোগিতা, সবে যদি এখন এক টুগেদার হয়ে যাই, তখন আমরা কিন্তু আর ছোট বা যে কোনো প্রবলেম, যে কোনো যে অনেক দূর আমরা আগুইয়া যাইতাম পারবো। তো আমার জয়েন করার অর্থ হইল যে এখানেও দেখলাম যে খালি আনন্দ ফুর্তি মজা করার লাগি নায়, আমরা চাইয়ার আমাদের মাধ্যমে, আপনাদের মাধ্যমে সবর সহযোগিতায় সমাজর লাগি, আমরা দেশর লাগি, আমরা থুড়া কিছু কন্ট্রিবিউট করতাম, সহযোগিতা হাত বাড়াইতাম, যার যেখানে যে সামর্থ্য আছে। আপনারা জানেন যে মঈনুদ্দিন ভাইয়ে যেটা সিলেট টু লন্ডনে ক্যান্সার রোগীরে লাইভো আনছইন, এবং এর রেজাল্ট কিতা হইছে? এর রেজাল্ট হইছে যে অনেক লোক আগুয়াই আইছইন, আস্তা বিশ্বর মানষে যারা আছইন। আর আপনারা জানেনই তো যে আমরা সিলেটিরা একটু দয়াবান, একটু দিল দরিয়ার মানুষ, আমরা একটু পছন্দ করি মানষর বালা লাগাত সহযোগিতা করতে, মন্দ লাগাত যার কেউর যদি বিপদ হয় আমরা নিজের চিন্তা না করিয়া ঝাঁপাইয়া পড়ি। এটা আমরার নেচার, আমরার ঐতিহ্য, আমরা এটা উত্তরাধিকার সূত্রে আমরা সিলেটিরা এটা পাইছি। তো সেই ক্ষেত্রে এখন এটা দিকে যে আমরা ধীরে ধীরে এই পেজটা সিলেট টু লন্ডনটা সবর সহযোগিতা এমন অবস্থা যার যে যেখানেও আমরা যে কোনো সেক্টরে আমরা হেল্প করতে পারি একজন আরেকজনরে। বিভিন্ন ধরনের হেল্প হইতে পারে, ইনফরমেশন দিয়া হেল্প, কেউ তার মনর কষ্টর কথা শেয়ার করতা পারইন। তারপরে আমরা যেটা করতে পারি যে কেউর বিপদও আমরা সাহায্য সহযোগিতা করতে পারি। কোন একটা সুন্দর জিনিস, ইস, আমেরিকাত আমরা যাইতে পারি না, ইয়ে যাইতে পারি না, অনেক লিমিটেশন আছে। সুন্দর একটা জাগাত আমার সুন্দর লাগছে, আপনার সুন্দর লাগছে, আমি কই আমরা সুন্দররে আমরা একটু বাটি সবর লগে। আর আনন্দ বাটার চেয়ে আর বড় কোনো জিনিস হইতে পারে না। এটা আমার মতে, আমি মনে করি যে আপনারাও এইটার একমত হইবা, কারণ আনন্দ বাটিয়া না বাটলে আনন্দ হয় না। আর আমরা বাটতে খুব পছন্দ করি। আমরা দেখউক্কা, আমরা সিলেটও সবচেয়ে বেশি শিন্নি সালাত হয়, অন্য কোনো ডিস্ট্রিক্টে হয় না। আমি 40-50টা ডিস্ট্রিক্ট ঘুরছি, কিন্তু এত এত ধর্মপ্রাণ আর অন্য ডিস্ট্রিক্টে আপনি খুঁজিয়া পাইতা নায়। এটা আপনারাও একসাথে হইবা আমার লগে। এরপরে দেখইন আমরা বিয়া শাদি, আনন্দ ফুর্তি, গরিব যে হোক যেই হোক, আমরা কিন্তু হেল্প করি। আমরা সবে যাই, পয়সা দিয়া না পারি সাহায্য করিয়া, পয়সা দিয়া না পারলে ফিজিক্যাল দিয়া, ফিজিক্যাল যদি কষ্ট করিয়া না পারি, তাইলে আমরা কিতা করি যে আমরা কেউরে রিকোয়েস্ট করিয়াও করি, কিন্তু আমরা করতে হইব, সাহায্য করতে হইব। এটা আমরার মন মানসিকতা, আমরার দাদায় করিয়া আইছইন, আমরার বাপে করিয়া আইছইন, আমরার মায়ে করিয়া আইছইন, দাদিয়ে করিয়া আইছইন, আমরাও শিখিয়া গেছইন। হয়তো তারা একটু বেশি করছইন, আমরা বিভিন্ন সময়র সাথে সাথে বিভিন্ন চাইলেও অনেক কিছু করতে পারি না, এর লাগি অল্টারনেটিভ আমরা ওয়ে চুজ করছি। যেমন মনে করউক্কা যে আজকে এই যে লাইভগুলো করা আমরা ক্যান্সার রোগী, ক্যান্সার রোগী যখন আপনি আইজকু কাইলকু সব একদিন মরতে হইব, এটার তো কোনো বিতর্ক নাই, চন্দ্র সূর্যের মতো সত্য যে আমরা এটার সাথে জন্মিলে মরতে হইব। কিন্তু মৃত্যুটা কার কেমন? এই যে দেখউক্কা যে ক্যান্সার রোগী যেলা মারা যায়, আমরা কেউ আশা করি না, দুশমনরেও আমরা আশা করি না যে এরকম হইতো। তো এনিওয়েজ, আমার এখানে এইসব সমাজের একটু ছোট হোক আর বড় হোক, যেভাবে হোক, আমি যাতে অংশগ্রহণ করতে পারি। কিনো ইনফরমেশন আপনারারে দিতে পারি, আপনারার কাছ থাকি ইনফরমেশন নিতে পারি। আর কুনানো কি অবস্থা, ইটা যে যেটা আমরা ইনফরমেশন জানি, আমরা যাতে একে অন্যের সাথে শেয়ার করতে পারি। সবতা আছে, আপনার টেকা আছে, আপনার সব কিছু আছে, কিন্তু আপনার তথ্য জানা নাই, ইনফরমেশন জানা নাই, আপনে কিতা করবা? ই টেকা, ইটা কিচ্ছু অইতো নায়। এরপরে দেখউক্কা যে আমরা যাই চেষ্টা করি যে বিদেশ গেলে আমরার ফ্যামিলিরে বা আমরা সবরে আমরা সাহায্য সহযোগিতা করতে পারবো, ইটা কুনু ডাউট নাই। আর ইটার কুনু, আমি মনে করি যে ইখানে আপনারা কুনু কেউর দ্বিমত অইতো নায়। তো ইখানো আমরা দেখুন যে ইংল্যান্ড থাকি আইয়া কেস মারইন ইউরোপ, ইউরোপ থাকি আবার ই দেশো, হি দেশো, হি দেশো খালি ঘুররাই, ঘুররাই, ঘুররাই। কিন্তু ই ঘুরার পিছনে কিতার লাগি ঘুররা? টেকা খরচ or, thousand thousand euro খরচ অর, তারপরে লাখ লাখ টেকা খরচ অর। মনে করা না জানে বিদেশ কিতা, কিতা অইবো। বিদেশ কিতা ঠিক আছে, আমরা কম কষ্ট করিয়া বেশি রুজি করি, যাতে করে আমরা পরিবারর লাগি, আমার লাগি নায়। আমরা যারা বিদেশ আই, আমরা নিজর কথা পরে চিন্তা করি, ফার্স্ট প্রায়োরিটি রাখি আমরা ফ্যামিলির লাগি, ঠিক আছে? কিন্তু আমরা রাইট ট্র্যাকে, রাইট পথে যাইতাম পারি না। কিতা কারণে? যে আমাদের কাছে তথ্য নাই। আমি হুনলাম বেলজিয়াম আছে 850 ইউরো, ইয়ে, সোশ্যাল দেয়, সোশ্যাল বলতে গভর্নমেন্ট থাকি দেয়। তো গভর্নমেন্ট থাকি 850 টেকা দেয়, কিন্তু এর পাইবার লাগি আমি কিতা কিতা আমি খুয়াইমু, ইটাও একটা বিষয় আছে। কুন দেশো গেলে আমার কাগজটা অইবো, কাগজটা জরুরি, এরপরে সবকিছু। Number one. Number two অইলো, দেখউক্কা, আমরার যে বিদেশ বাড়ি যারা আছইন, বিশেষ করি যারা আফাইন্তরে কইয়ার, আফা, আম্মা, খালা, মই যেই অউক্কা, আমরা কিন্তু সবে, ঠিক আছে, সব ছাড়িয়া আইছি, দেশ ছাড়িয়া আইছি, বছরো 2 বছর, 3 বছর, এমন অইছে 14 বছর পরেও দেশো গেছইন। ইখানো আমরা সুখ দুঃখ অনেক কথা আছে, যেটা আমরা, আপনারা জানইন, আমরা যারা সিলেটি মহিলারা আছি, মা বইনরা আছইন, আমরা বাপর বাড়ি, আমরারে মা, ভাইয়ে, বাপে এমন ফুলর মতো করি যত্ন করি রাখইন। বিয়ার পরে তাইন তাইন আশা করইন যে জামাইয়ে, জামাইর হউর বাড়িতে খুব যত্ন করি রাখবা, কিন্তু সবর কপালে সুখ সয় না। আমরা সবর কপালো ইটা অয় না, অয় না। কিছু কিছু কষ্ট আমরার ভিতরে চাপা রাখি যাই। তো আমরার ইখানোর উদ্দেশ্য অইলো যে আমরা, ঠিক আছে, আমরা ফ্রন্টো আইতাম নায়, আমরা একসময় চিন্তা করি যে বাপর বাড়ি কিচ্ছু করতাম নায়, বাপ ভাইর মাথার ফাগড়ি নিচে যাইবো, হউর বাড়ি কিচ্ছু করতে পারি না, জামাইর ফাগড়ি নিচে যাইবো, আর বুড়া বয়সো কিচ্ছু কইতে পারি না কেউর কাছে, কারণ ছেলের ফাগড়ি মাথার থাকি যাইবো। ইটা আমরা সিলেটি যারা মা বইনরা আছইন, তারার ইয়ে, আমরার শাশুড়ি আছইন, আমরার বউ আছইন, তে তারাও কিতা করইন, তারাও সবই, কারণ আইজকুর যে শাশুড়ি, তাইন কিন্তু একসময় বউ আছলা, আইজকু শাশুড়ি অইছইন, আর আইজকু যে বউ, কাইলকু কিন্তু তাইন শাশুড়ি অইবা, ইটা কুনু ডাউট নাই। তো যাই হউক, ইটা আমরার কিছু আছে যে না, আমরার মান ইজ্জত নিজর সংসারর ফ্যামিলি ছাড়া তো আমরা চলতে পারি না। ফ্যামিলি নিয়া সবর যেটা মান ইজ্জত রাখিয়া আমি যেন আমার দিলটা হালকা করতে পারি, কিন্তু কুনু ইজ্জত না খুয়াইয়া। সেটাও কিভাবে করা যায়, কিভাবে কিতা করা যায়, এগুলো আমরার প্ল্যান আছে। আপনারার সহযোগিতা দরকার, আপনারার সহযোগিতা ছাড়া আমরা কিচ্ছু করতে পারতাম নায়। আপনারা যদি দেইন, আপনারা যদি সাহায্যর আত বাড়াইয়া দেইন, তাইলে আমরা ইটা করতে পারমু। আর এই সিলেট টু লন্ডন যেটা ইনিশিয়েটিভ নিছইন মাইনুদ্দিন ভাইয়ে, ইটা কুনু ডাউট নাই। আমরা অসংখ্য thank you, শুক্রিয়া জানাই তান কাছে। কিন্তু তাইন নিজেও বুঝতা পারছইন না যে তাইন কিতা তাত দিছইন। কারণ যখন আস্তে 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 ইটা এমন পর্যায়ে যার যে এখন সবর ভালোবাসা এমন ভাবে অর যে ইটার ডিমান্ড বাড়ি যার। আপনে যখন চাটিত বইয়া আমরার আত্মীয় স্বজন সবে খাইছইন, এরপরে আইলো চেয়ার, চেয়ার বার অইলো table, chair table demand বাড়ি গেল, এরপরে আমার দরকার ফ্রিজ, এরপরে আমার দরকার এসি, এইরকম করিয়া ডিমান্ড বাড়ি যায়। এখন কমিউনিটি শুরু করছিলাম মাইনুদ্দিনে ভাইয়ে, আর এখন ইটা অই গেছে আমরা হকলর। আমি অন্তই বইয়া আমি দেখতাম আমেরিকাত এক প্রোগ্রাম অর, আমি দেখতাম প্রোগ্রাম, আপনে কইরা আপনে দেখতা, লাইভ দিরা, আপনার ইটা চাহিদা পূরণ করা, আপনার ডিমান্ড পূরণ করা। এবং ইটা দেখার পিছনে আপনার নিজরও একটা উৎসাহ আছে, সেটা অইলো দেখি ওই মিটিংর, ওই অনুষ্ঠানর মধ্যে নি আমার ও দুস্তরে দেখা যায়। বা ইয়ে ওইটা কইরা আম্মায় দেখরা দেখি আম্মায় ওইটা কইরা, আপনার আম্মার আম্মা যারা, আম্মায় ওইটা কইরা, দেখিছইন আমার ফুয়ারে দেখা যায়নি। নরমাল। তো এগুলোই কিতা অইলো, মনর একটা ক্ষুধা, মনর একটা ভুক লাগি যার আমরার। তো এই ভুক লাগি যাওয়ায় এখন আর মাইনুদ্দিন ভাইর একলা রইছে না ইটা। ইটা এখন আমরা জনগণর অই গেছে, এখন একটা পাবলিক ফিগার অই গেছে সিলেট টু লন্ডন। আর আমরাও চাইয়ার যে কিলা আপনারার সাজেশন, আপনারার ইচ্ছা অনিচ্ছা, আপনারার ভালো লাগা, আপনারার মন্দ লাগা, আপনারার ফিডব্যাক, আপনারা সবতে ইনবক্সে দিতা, কইতা ওলা করো, ওলা ভালা লাগবো, ওলা করো, ওলা ভালা লাগবো। কারণ এই দুনিয়াতে, আমার জানা মতে এই দুনিয়াতে এমন কুনু মানুষ নাই যার কাছে আপনে পাইবা যে তার কাছে কিচ্ছু নাই। কুনু না কুনু, কিচ্ছু না কিচ্ছু আল্লায় দিয়া দিছে, নলেজ দিয়া দিছে, বুদ্ধি দিয়া দিছে, জ্ঞান দিয়া দিছে। তো আমরার খালি আমরা চাইয়ার যে আপনারা আগুয়াই আউকা, আপনারা দেখাউকা যে আপনারা কিতা কিতা আপনারার মধ্যে আছে, ইটা দিয়া আপনারা কিলা কন্ট্রিবিউট করতা পারলা, কিলা সিলেট টু লন্ডনরে আমরা আগুয়াই নিতে পারি। আজকে সিলেট টু লন্ডন ইটা একটা ফেসবুকর একটা পেজ, কিন্তু এই সিলেট টু লন্ডন আমরা সবর যদি সহযোগিতা থাকে, ইনশাআল্লাহ আমরা একদিন ইটা একটা ইন্ডাস্ট্রিতে পরিণত করমু। ইটা যেমন মনে করউকা বিভিন্ন চ্যানেল আছে, ইটা আছে, ইটা আছে, আমরা ইটা দিয়া নায়, খালি চ্যানেল আর ইটা দিয়া নায়। আমরা ইটারে একটা বিশাল একটা ইন্ডাস্ট্রিয়াল এরিয়া, বিশাল একটা আমরা করতে চাই যে আমাদের ইটা, ইটা আর কুনু এক ব্যক্তির না। আপনার আমার লন্ডন থাকি, দুবাই থাকি, কাতার থাকি, বাংলাদেশ থাকি, সৌদি থাকি, এ দেখো একটা একটা ফুল একটা একটা যদি থাকে, ইটার কুনু মূল্য নাই, একটা দুইটা ফুল। কিন্তু সব ফুলরে যদি একটা একসাথে করিয়া গাতিয়া আমরা একটা মালা বানাই আর গিট্টো দিলাই, তাইলে ইটা কিতা সুন্দর অইযিবো, একটা মালা অইযিবো। ইটা দিয়া কত কাজ লাগে, আপনে কবরো দিতা পারবা, কেউর গলাতো দিতা পারবা, দামদর গলাতো দিতা পারবা, কেউরে রিসিভ কররা মালা দিতা পাররা গলাত। ইটা একটা আস্তে আস্তে ইটার একটা কোয়ালিটি অনেক বাড়ি যায়। তো আমরা চাইয়ার যে সিলেট টু লন্ডন, আমরা সব ফুল, আর সিলেট টু লন্ডন একটা সুতা, যেটা আমরারে ট্রাই করের, আর আমরা সব অলরেডি শুরু অইগেছে। তে আমরা সবে একটা মালা, আস্তা বিশ্বর যে যেখানে আছইন, সবে আমরা একটা মালা আমরা তৈরি করতাম, যে মালার ভাগিদার আমরা সব। আর সিলেট to London page in ফিউচারে আমরা সবে আশা কররাম যে it's a power of community, ইটা কুনু not power of Mainuddin ভাই অর অ্যাডমিন না, ইটা power of community. একটা নাম দেওয়া লাগে, যার জন্য ঠিক আছে সিলেট টু লন্ডন, কারণ আমরার সিলেটি যারা আছইন, কেউ না কেউ লন্ডন আছইন। লন্ডন অইলো আমরার second home, second Sylhet, ইটা আমরা কুনু ডাউট নাই। তো সেই ক্ষেত্রে একটা নাম, নামে কি যায় আসে, আসল অইলো কাম। আমার চেহারা খারাপ, আমি মাশাআল্লাহ আল্লাহর দরবারো খুশি, আমার চেহারাও তো বালা নায়, কিচ্ছু নাই, কিন্তু আল্লায় ভিতরে আমার কিতা দিছে, কতখান দিছে, যতখান দিছে আমি ইটা ইউটিলাইজ করতে পারছি কিনা, আমি ব্যবহার করতে পারছি কিনা, ওইটা অইলো বিষয়। চেহারায় কিছু যায় আসে না, নামে কিছু যায় আসে না, দরকার অইলো কামর। আমি জানি না কেউ বালা পাইবা, কেউ বুরা পাইবা। আমি আমার ইচ্ছা, আমার কিতার লাগি আমি কেন অ্যাটেন্ড করলাম, কিতার লাগি জয়েন করলাম। আমরা যদি আপনারার বালা লাগে, যদি আপনারা পছন্দ করইন, তে time to time আমি আইমু। আর আরবার আরো যারা আছইন, যারা জানইন, যারা এই লাইনো, কেউ এই লাইনো এক্সপার্ট, কেউ ওই লাইনো এক্সপার্ট, যারা আছইন, তারা যদি তারার ইনফরমেশনগুলো শেয়ার করইন, আমরা সবর যখন ইনফরমেশন এক জাগাত অইযিবো, তখন এইটা একটা বড় একটা ইনফরমেশন সেন্টার তৈরি অইযিবো সিলেট টু লন্ডন। আর সব ভিডিও থাকে, আমার আখতা মনে অইছে যে, ও, আমি ভিডিও দেখছিলাম 2 মাস আগে, ভিডিওত ও ইনফরমেশন আছিল। আমি টাস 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 করি ইটা চেক করিয়া, আপনে চেক করিয়া, তাইন চেক করিয়া পাইলিবা যে এই ভিডিওটা দেখিলিবা, কারণ ইটা রিজার্ভ থাকে, ইনফরমেশন সেন্টার। আপনে লাইব্রেরিত যেলা বই থাকে, ইলা ডকুমেন্ট থাকে, আপনার দরকার আপনার একটা ভাই পাঠাইবা লন্ডন থাকি অ্যাসাইলাম মারার লাগি বা কেস মারার লাগি অন্য দেশো, কাগজর লাগি অন্য দেশো। তে ও দেশর কিতা, যে আছইন ও দেশো, ই দেশর কিতা অবস্থা একটু হুনি চাইন। আপনে ভিডিও দেখলে ইনফরমেশন পাইলিবা। আমরা চেষ্টা করমু, আমরা পাশাপাশি আর একটা কথা কই আমি আমরার মা বোন যারা আছইন, তান তানর উদ্দেশ্যে, যে আমরা যারা আছি, আমরা আজকে এই পর্যায়ে আইছি একটা কারণে, সেটা অইলো যে আমরার মা, ভাই, বাবা, বিয়ার পরে জামাই আর সন্তান, তারার সহযোগিতা আছিল করিয়াই কিন্তু আমরা এতদূর আগুয়াই আইছি। হ্যাঁ, কিছু কিছু ক্ষেত্রে ভিন্ন, কিছু কিছু ক্ষেত্রে প্রবলেম আছে, ইয়া আছে, ইটা তো থাকবোই, ইটা নরমালি। তো আমরা যারা কইমু যে আমরা যারা আইছি, আমরা আগুয়াইয়া আইছি, বা যারা আগুয়াইয়া আইতা পারছইন না, আমরা যারা একটু সচেতন, যারা একটু আমরা বুঝরাম, আমরা সব আগুয়াইয়া আই, ঠিক আছে? এই মুহূর্তে আপনারা ফ্রন্টো আইতা চাইরা না, চাইরা না যে না, আমার মুখ দেখাইতাম না, আমার ইয়া করতে, কুনু সমস্যা নাই। আমাদের এত জলদি নাই, আমরা আস্তে আস্তে কচ্ছপর লাখান আটতাম চাই, কিন্তু যে আমরার যেটা উদ্দেশ্য, ওই উদ্দেশ্যত আমরা যাইতাম চাই। আমরা দরকার নাই খরগোশর লাখান চাইর লাফে একবারে জাগাত গিয়া পৌঁছার দরকার নাই। আমরা অইলাম কচ্ছপর লাখান আটমু, ধীরে ধীরে, ধীরে ধীরে, ধীরে ধীরে আমরা মিসিং ছাড়া, কুনু কিছু ভুল ছাড়া আমরা রাইট জাগাত যাইতাম চাই। আমরার যে উদ্দেশ্য জাগা আছে, উদ্দেশ্য জাগাত যাইতাম চাই। তো সেই ক্ষেত্রে আমি কইমু যে যদি আপনারা এই মুহূর্তে, ঠিক আছে, ইচ্ছা আছে, আপনারা কমেন্টস কররা না, ঠিক আছে, আমার মুখ দেখবো, এমুকে তা কইবো, অমুকে কইবো, লোকে তো কইবোই। কিছু কিছু মানুষ সৃষ্টি অয় কথা কওয়ার লাগি। কিছু কিছু মানুষ সৃষ্টি হয় মানুষর উপকার করার লাগি, কিছু কিছু মানুষ আল্লায় সৃষ্টি করছইন যে মানুষর খালি দোষ ধরার লাগি। দেখে যত তার লাগি করো, আপনে দেখবা আপনার সমাজো, আপনার ফ্যামিলিত, আপনার এলাকাত, আপনার সমাজো, আপনার পরিবারো, আপনার গুষ্টিকার মধ্যে কুনু একজন অবশ্যই থাকবা, যার লাগি আপনে জান কলজাটা বার করিয়া রান্দিয়া খাওয়াইয়া দিলাইন। তারপরে কিতা কইবো জানইন নি? কইবো উঠিয়া লবণ একটু কম অইছে। কারণ তারে আপনে খুশি করতা পারতা নায়। কারণ তারে আল্লাহ পাক সৃষ্টি করছইন যে খালি একটা না একটা খুঁত ধরার লাগি। বুঝছইন? অখন ইখান তাইন বুঝতা না যে আপনে কলজা বার করিয়া, আপনে তানরে দিলা, তানরে মায়া করিয়া, আপনার কলজার উপরে তো আর, দিলর উপরে তো আর কিচ্ছু অয় না। মায়া করি আপনে রান্দিয়া দিলা, ইখান আপনে খুশি না অইয়া আপনারে কইবো লবণ একটু কম অইছে। মানে আপনার একটা ত্রুটি বার করবোই। তো ইটা থাকবোই। তো সেই ক্ষেত্রে এই মুহূর্তে আমরা বুঝতে পারলাম যে আসলে একটু দ্বিধা, দ্বন্দ্ব, একটা ইয়ে লাগিয়া আপনারা সামনে আইরা না বা ফেসবুকো কুনু কমেন্টস করা আপনার ভালা লাগের, আপনার মনর একটা খুশি আপনে বাটতা পাররা না। তো ঠিক আছে, আমরা সেই সুদিনের অপেক্ষায় থাকমু। কিন্তু যদি আপনারা মনো করইন, আপনারার ভালা লাগে, থুড়া একটা জিনিস ভালা লাগে, তাইলে আপনারা কিতা করবা যে ইনবক্সো আপনারা মেসেজ দিলে বা বাংলায় হোক আর ইংলিশে হোক আর যেভাবে হোক, যে যেখান থাকি পারইন, বাংলা তো আমরা সবাই পারি। আর অখন তো এমন অবস্থা অইছে, বাংলায় লেখা লাগে না, ইংলিশেই তো বাংলা লেখা যায়। AMI আমি, BALO ভালো আছি, ইটা তো লেখি আমরা সবই, আপনেও করইন, আমিও করি। তো আমি কইমু যে খুদ আল্লায় কইছইন যে জামাই বউ অর্ধাঙ্গিনী, আধাখান জামাইর, আধাখান বউর জিন্দেগির। তো ইখানো তো আমরার কুনু বাস্তবেও তাই অয়, আমি এক্সেপশনাল কেস দেখি না, দেখি নরমাল যেটা। তো সেই ক্ষেত্রে আপনার ভিতরে যে কোয়ালিটি আছে, আপনার ভিতরে যে দাবানল আছে, আপনার ভিতরে যে ইচ্ছা আছে, আপনার ভিতরে যে স্কিল আছে, আমি আফা, খালাম্মা, সবরে কইমু যে আপনারা ইনবক্সো মেসেজ করউক। আপনার যদি কুনু সাজেশন থাকে যে, ঠিক আছে, সিলেট টু লন্ডন, তুমি ইটা করো, সিলেট টু লন্ডন, খালা যারা আছইন, তুমি ওটা তুলিয়া ধরো। আচ্ছা, সিলেট টু লন্ডন, তুমি ধরিও যে আমরার শাশুড়িরা কত নির্যাতনর মধ্যে আছি বউর দ্বারা, বা সিলেট টু লন্ডন, তুমি বউ আমার শাশুড়ি আমার ইয়ে এরকম টর্চারিং করের, আমার বাচ্চায় আমি সাফার কররাম, এই বিষয়গুলো তুলিয়া ধরো। তোরাও একটু আমি সাফার কররাম, আমরা যেটা করি, আমরা সিলেটি অকলে যে আমি ভুগরাম, আমার বাচ্চাইন্তে যাতে ভুগে না, আমার ভাই ভাতিজা যাতে ভুগে না, আমি ইটা কররাম। তে আমার যেন বেটি ভাতিজি ইটা না সাফার করে। আমরা সবে চাই, আপনার দাদিও চাইন, আমার দাদিও চাইছইন, আমার মায়েও চাইছইন, আমিও চাইয়ার, আর ভবিষ্যতে আমরার পরবর্তী যারা আছে তারাও চাইবা। আর একটা জিনিস, সবচেয়ে বড় জিনিস অইলো, একটা কথা আছে, কি যাতনা বিষে বুঝিবে সে কিসে, কভু আসি বিষে দংশে নিজারে। সাপে যারে দংশ করে, যারে ছুবল মারে, হে বুঝে সাপর বেতাটা কত। আমারে করছে গুগরা সাপে, গুগরা নায়, সরি, ওই যে সবচেয়ে বিষাক্ত কুবরা। আপনারে করছে দুরা সাপে, আর একজনরে করছে ও বাঁশপাতা আর একটা আছে হেতায়। তো সবর জ্বালা কি এক? এক নায়। তো ঠিক আছে, আমরা আপনারা আগুয়াই আইন, আপনারার যদি কিছু জানার থাকে, আপনার যদি ভালা লাগে এই পেজগুলো, আর আপনারা জানতা চাইন বা নিজেও কুনু সাজেশন করতে চাইন, তাইলে আপনারা ইনবক্সো মেইল করবা। ঠিক আছে, তো আইজকু এই পর্যন্ত। আপনারা যদি চাইন, তাইলে ইটা কন্টিনিউ অইবো। আপনারা যদি চাইন, তে বিভিন্ন দেশর, যেটা অইলো আমি আগেও কইছি যে ইখানো যে মনো করউক্কা যে পলিটিক্যাল সিচুয়েশনটা কিলা, কিলা মানষে একটা কাগজ পাইতো পারে, কিলা পেপার অইতো পারে, কে কিলা আছইন, কে কিলা থাকরা, পুরুষ অউক আর মহিলা অউক। আর সবচেয়ে বড় জিনিস অইলো মাইনুদ্দিন এন্টারটেইনমেন্টে আপনে একটা জিনিস দিছইন, ইটা কেউ জানতো নায়। কেউ জানতো নায়, খালি তাইন তাইন জানবা, নাম কুনুখানো মেনশন অইতো নায়। ইটা একটা বড়, খুব বড় একটু আমি মা বইনরে কইয়ার যে আফারা, খালাম্মারা, যে ভাবিরা, যে এই ইনফরমেশনটা যে অমুক রুবি ভাবি এই কথা কইছইন, ইটা কুনুখানো উল্লেখ থাকতো নায়। খালি আপনার কথাটা থাকবো, কে কইছইন, কুনানো কইছইন, কুনান থাকি কইছইন না, কিন্তু আমরা বিষয়টা কইমু। আমরার মূল উদ্দেশ্য অইলো 100টা মানষে খারাপ মন্তব্য করউক, কুনু সমস্যা না। একটা কথা, একটা কাজে 100টা মানষে খারাপ মন্তব্য করউক, কুনু সমস্যা না, কিন্তু একটা মানুষ যদি এইখানে উপকার পায় আর অন্তত কয়, "আহ, শান্তি পাইলাম", আমরা কিচ্ছু আর পরোয়া করি না। একটা কথা আছে না নি বিচারর, যে 100টা 100 গুনাগার, যে ওই পাপী, অপরাধী রিলিজ পাইলাউক, কুনু সমস্যা না, কিন্তু একটা বেগুনা যাতে সাজা না অয়। তো আমরার কথা অইলো যে 100 বার মানষে কইবো, কুনু জিনিস এই শিখানো যে সুনামর দ্বারা অইছে না। সব জিনিস যখন শুরু করবা, এ মাতবো ইটা, ওই মাতবো ইটা, হগ্গে মাতবো ইটা, কইবো ইটা, ও আইছইন কুনানো, তে ওতা করিলিবা, হতা করিলিবা, আগ্রা দেখাইলিবা, তাজমহল দেখাইলিবা, ইটা কইবো। কিন্তু তাই বলে কি আমরা বই থাকমু? আমরা করতাম নায়? কই, কউক, বলে বলুক লোকে মন্দ, আমরার কিচ্ছু যায় আসে না, আপনার কিচ্ছু যায় আসে না। মানুষ তো কইবই। কে আছইন ই দুনিয়াত দেখউক্কা, এমন কেউ আছে যারারে আপনে কইছইন যে বালা বালা কইছইন, কিন্তু এমন একটা বালা মানুষ আছে যারে একটা মাত্র কেউ নেগেটিভ কিচ্ছু কইছইন না, একটা বাদ কিচ্ছু কইছইন না, আছে নি না? যারা কিছু মানুষ আছে তারা দুষ খুঁজিয়া বার করবই। তো যেটা অইলো সবচেয়ে বড় জিনিস যেটা কইরাম আমি, সামনে আবার আরোকটা কারণ অইলো যে আপনারা সবে, আমরা জানি না কে কার দুঃখ, কার আনন্দ, কার সুখ, বুঝছইন? আপনারা যদি এইগুলো একটু ইনবক্সো, আপাতত যদি সামনে না আইতা চাইন, তে ইনবক্সো আপনারা মেইল করইন, আমরা এই কথাগুলো একটা সবরে জানাইমু, কিন্তু কেউর নাম উল্লেখ করতাম না, কেউর নামর কথা কইতাম না। আপনার অনেক আছে যে শাশুড়িলে, মার চেয়ে শাশুড়ি বেশি মায়া করে, আছে, আমিও দেখছি, মার চেয়ে বেশি, এত বালা লাগা, এত ইয়া লাগা। তা আপনে ই ফিলিংসটা আপনে কইতা পারেন যে আমরা একটা কাহিনীর লাখান এই জিনিসটা আপনার সবরে জানাইমু যে আমরার অউ একজন আফা আছইন, মনে করেন নামই করলাম না। যদি আপনে না চাইন আপনার নাম কিচ্ছু নাই, খালি লেখিয়া দিবা নিচে যে আমার নাম কইও না। দেখ, আর আমরার উদ্দেশ্য এইটা নায়, আমি ভাইয়াইন্তর কাছে কইয়ার যে এমন উদ্দেশ্য না যে ও তোমরা সব ঘরো ইজ্জত ডুবাইবা, ইয়া যে, না, আমরা ইখানো চেহারা দেখানির লাগি আইছি না। চেহারা দেখাইতাম না, চেহারা দেখাইবার লাগি ফেসবুক ঠিক আছে, ফটোগ্রাফি ঠিক আছে, সব কিছু ঠিক আছে, ইখানো সে আর যে কিচ্ছু করা যায়নি। আজকে আপনে ভাইরে কইয়ার, আমি চাচারে কইয়ার যে ভাই চাচা, আজকে আপনে আপনার মেয়ে বিয়া দিছইন, আপনে আপনার বইন বিয়া দিছইন, আপনার যদি বইনর চকুত এক ফুটা পানি আয়, একটু মন খারাপ করি ফোন করে, একটু ফোনে করে মাতের, আপনে কইন যে হুনইন, কিতা অইছে, কিতা অইছে, পাগল অই যাইন। আপনার ঘরো তো আরকজনর বইন, চাচা, আপনার ঘরো তো আরকজনর ফুড়ি, চাচি সবরে কইয়ার। তা আমরার এই জিনিসটা আমরার বিবেকে একটু নাড়া দেওয়া। আর আগে এক সময় আছিল, ঠিক আছে, সব বউ বালা নায়, সব হড়িও বালা নায়, সব বউও খারাপ, কিছু হড়িও খারাপ, বিভিন্ন জন থাকবো। আমরা চাইয়ার একটু আত্মার মধ্যে, রুহানির মধ্যে, দিলর মধ্যে একটু শান্তি, আর কিচ্ছু নায়। এমন নায় উদ্দেশ্য যে আমি সমাজর খারাপ কররাম, সমাজর বাদ কররাম, না। শালীনতার সহিত, ইজ্জতের সহিত আমরা মহিলারা চাই শুধু একটু শ্রদ্ধা, একটু ভালোবাসা, আর কিচ্ছু না। আপনে সারাদিন কাম করি আইলা, রেস্টুরেন্ট থাকি আইলা, কাম করি আইলা, অত কষ্ট করি রান্দিয়া রান্দিয়া থইলা, আপনে কইলা, "কিতা রানছো, লবণ বেশি, তরকারি বেশি, ইয়া নাই।" কিন্তু আপনে ইখান দেখলা না যে তাই সারাদিন কষ্ট করিয়া রানছে। আপনে যদি একটা কথা কইন, "তুমার কষ্ট অই গেছে নানি, রানছো একলা একলা, বা তুমি রানছো, ঠিক আছে, একদিন আপনে মিঠা নাই খাইলা, একটা মজা না খাই পাইলা, কইন যদি যে না, ই খারাপ না করি, গালিগালাজ না করিয়া।" আছইন, আমরা অনেকে করইন, সবে করইন না, বাট অনেকে করইন এরকম। আমি সবর কথা কইয়ার না, দুই একজনে করইন, দুই একজনে করইন। এর লাগি বিষয়টা আইছে যে 1 লিটার দুধর মধ্যে যদি এক ফুটা গরুর সেনা ডালইন, পুরা দুধই নষ্ট অই যায়। তো আমরারও যারা আছইন যে সবে বালা করইন, তান বউর প্রতি, তান ইয়ের প্রতি, মেয়ের প্রতি, সবর প্রতি বালা করইন, কিন্তু একজনে যে খারাপটা করইন, এইটাই একটা গরুর সেনার মতো পড়ি যায়। তো আমরার কুনু উদ্দেশ্য নাই যে সমাজে একটা বিতর্ক তৈরি করা, সমাজে একটা অশান্তি সৃষ্টি করা, পরিবারে একটা অশান্তি, না। এটা যদি কইন, এটা ভুল, এটা ভুল। আমরার এটা উদ্দেশ্য না। আমরার উদ্দেশ্য অইলো যে আমরা সব একজন মানুষ, একটা মানুষ হিসাবে আমরা একটা মানুষ হিসাবে একটু শান্তি আমরা আশা করতে পারি না? এটাই, আর কিচ্ছু নয়। তো আপনারা যদি এরকম কিছু দাম থাকে, আপনার কোনো সাজেশন থাকে, ভাই, বোন, যেই হোক, মা, চাচি, আপনারা সিলেট টু লন্ডন পেজো আপনারা মেসেজ দিবা। যদি সামনে আইতা চাইন, সেটা তো বালা, বালা জিনিস, খালি খারাপ নায়, খালি দরবার খাজ্জা ইটা নায়, আপনার বালা লাগে, আপনার বালা জিনিস। আমি অনেক দেখছি, অনেক শাশুড়ি আছে বউর লাগি পাগল, ফুড়ির লাগি নায়, বউর লাগি পাগল। ওলাও কইন যে তুমি, আমি মরলে মুখো পানি পয়লা আমার বউয়ে দিব। আছে, আমি দেখছি। তে আমি কি এই শাশুড়ির কথা আমি কি শেয়ার করতে পারি না? আমি সবরে জানাইতে পারি না যে আমি একজন ভাগ্যবান, আমি এই ধরনের একজন মা পাইছি, শাশুড়ি পাইছি? বালা মন্দ সবই আছে। তো আমি সবরে কইমু যে আপনারা যারা আছইন, মহিলারা স্পেশালি, আপনারা ঠিক আছে সামনে আইতা চাইন না, আউকা না, কিন্তু পিছে থাকিও আপনারা আপনারার কথা, আপনারার দিলর যে কথাটা আপনারা মেইল বক্সো মেইল করইন, ইমেইল করইন, অর ইনবক্সো দেইন, তখন আমরা এই বিষয়গুলো নিয়া, এমনও তো হইতে পারে যে আপনার একটা কথা আরেকজন ফ্যামিলি শুধরাই দিতে পারে, আপনার একটা কথা আরেকজন বউয়ে হুনিয়া তাই শাশুড়ির লগে বালা অই যিতো পারে, অথবা আপনার একটা শাশুড়ির কথা হুনিয়া আরেকটা শাশুড়ি শুধরাই দিতে পারে, অইতো পারে না নি? তে আপনে ইনডাইরেক্টলি আপনার লাগি নায়, অন্যজনর লাগি আমরা এইটা একটু চেষ্টা করি। কথা কইতাম। এরপরে আরেকটা কথা অইলো যে, আমরা একটা জানইন নু, আপনারা সব একমত অইবা যে আমরা যখন বাপর বাড়ি থাকি আই, বিয়া অইয়ার পরে আই, সবে আইয়া জিকায় যে কিতা আনছে, কিতা আনছে, হউর বাড়ি থাকি কিতা আইলো। কিন্তু আমরা কেউ জিকার করি না ইটা যে এই বউটা, এই মেয়েটা, আমার চাচি, নানি, দাদি, আম্মা, আমি, জিকার করে না কেউ যে এই মেয়েটা কিতা ফালাইয়া আইছে। মা, ভাই, বইন, আত্মীয় স্বজন, 10, 15, 20 বছর, 25 বছর পরে যেখানো থাকছিল সব ছাড়িয়া আইছে। ই কথা আমরা কেউ জিকার করি না। তো আমার রুম খাড়াই গেছে, কেউ জিকার করি না। আমার শাশুড়িও বালা, তাইনও আইছইন। আমার দাদি শাশুড়িও বালা, আমার মাই বালা, সবই তো আইছইন আমরা। তো যাই হোক, আমি চাইমু যে, আমি আশা করমু আপনারা ইটার সাথে জড়িত অইবা আর আপনারা সহযোগিতা করবা, আর পরবর্তী কিছু থাকলে আপনার সাজেশন আপনারা জানাইবা।